އިސްލާމް ދީނުގަ ރިބާ ސިފަކުރައްވާފަ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނގުރާމަ އެމީހަކު އިޢުލާނު ކުރުމުގެ ތެރޭގަ. ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ އެބައިމީހުން އެކަން ހުއްޓާނުލައިފި ކަމަށްވާނަމަ، މާނައަކީ ރިބާ ކެއުން ހުއްޓާނުލައިފި ކަމަށްވާނަމަ، فأذنوا بحرب من الله ورسوله، ﷲ އާ އެއިލާހުގެ ރަސޫލުގެ ފަރާތްޕުޅުން ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަނގުރާމައަށް އެމީހަކު ތައްޔާރުވެގެން ހުންނާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އެއްވެސް ކަމަކާ ގުޅިގެންނެއް، ގުޅުވައިގެންނެއް ހަނގުރާމަ އިޢުލާނު ކުރައްވާފައެއް ނުވޭ. ރިބާގެ މައްސަލައާ ގުޅިގެން މެނުވީ. ކަމުގެ ބޮޑުކަން މިހުންނަނީ އިޙްސާސް ކޮށްދެއްވާފަ އީމާންކަމުގަ ހުންނަ. މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަ މާލީ ގިނަ މައްސަލަތައް، ގިނަ ފަސާދަތައް، ގިނަ ބަނގުރޫޓުތައް ދައުލަތުގެ ފެންވަރު ކަމުގަ ވިޔަސް، ނުވަތަ ފަރުދީ ގޮތުން ކަމުގަ ވެސް އަޅުގަނޑުމެންނަށް ފެންނަން ހުރީ މި ވިހައިގެ ތެރެއަށް ވަދެވުމުގެ ނަތީޖާއެއްގެ ގޮތުން. މިވަރަށް ހަނގުރާމާގެ އިޢުލާނު ކުރެވި، އިސްލާމް ދީނުގަ މިކަމުގެ ނުބައިކަން މިފެންވަރުގަ ބަޔާން ކުރައްވާފަ ވާ އިރުގަ، އަދިވެސް ދައުލަތުގެ ފެންވަރުގަ ވެސް، ދައުލަތުގެ މުއައްސަސާތަކުގެ ފެންވަރުގަ ވެސް، އިޢުލާނުކޮށްގެން ވެސް، ރައްޔިތުން އޭގެ ޖައްސުވައިގެން ވެސް، ހަމަ މި ރިބާގެ އެކި އެކި ލޯނުތައް ދެމުންނޭ މިދަނީ. މިއަދުވެސް ހަމަ ފޯރީގަ އިންސާނުންގެ ތެރެއިން އަންނަ ކޮންމެ ދިރިއުޅުމުގެ ކާރިސާއެއްގަ ނުވަތަ އުނދަގުލެއްގަ މި ހަތިޔާރުގެ ބޭނުން އެބަ ހިފައޭ. މުދާ ނުވަތަ މުދަލުގެ ވިޔަފާރި ނުވަތަ ފައިސާގެ ވިޔަފާރި ކުރާ މުއައްސަސާތަކުން. ދިރިއުޅުން ފަހިކޮށްދޭ ލޯނުތަކުގެ ނަމުން ނުވަތަ ކުދި ވިޔަފާރިތަކުގެ ލޯނު، އާދެ، ކުދި ވިޔަފާރީގެ ލޯނު ނަމުން. އެންމެން ވެސް ބޯހިޔާވަހިކަން ބޭނުން. އެންމެން ވެސް ކާބޯތަކެތި ބޭނުން. އެންމެން ވެސް ކުޑަކުޑަ ވިޔަފާރި ވެސް ކޮށްލައިގެން އުޅެން ބޭނުން. އޭގެ ނަމުގަ ލުއި ލޯނުގެ ނަމުގަ ލުއި ރިބާ. ރީތި ޝިޢާރުތައް. އާދެ، ލުއި ރިބާ، ލުއި ލޯނުގެ ނަމުގަ. ލުއިވާނީ ކިހިނެއްތޯ؟ ދިރުހަމެއްގެ ރިބާގެ ނުބައިކަން ބައެއް ރިވާޔަތްތަކުގަ އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ އެއީ އެތައް ބައިވަރު ޒިނޭއަކަށްވުރެ، 36 ޒިނޭއަށްވުރެ އެކަން ނުބައިވެގެން ދާކަން. އަދި ބައެއް ރިވާޔަތްތަކުގަ އެބަ އާދޭ އޭނަގެ މައިމީހާޔާ އެކުގަ މަގުމަތީގަ، މީސްތަކުން ކުރިމަތީގަ ޒިނޭގެ ފާޙިޝް ޢަމަލު ހިންގުމަށްވުރެ އެކަން ނުބައިވެގެން ވާކަމުގަ. އެންމެ ދިރުހަމެއްގެ ރިބާ.